พี่น้อง ตอนนี้หนังเรื่องตาโขนกำลังลงโรงแล้วครับ กำลังสิมาแรงพี่น้องเอ๋ย มีศิลปินหมอลำเฮาไปร่วมแสดงนำดี อีแม่นกน้อยอุไรพรไปแสดงนำพี่น้อง หนังเรื่องตาโขน เป็นหนังเกี่ยวกับอาถรรพ์ลึกลับพี่น้องเอ๋ย ผีตาโขนอยู่อำเภอด่านซ้ายน่ะเด้อ เขาเจ้าสิเล่นบุญผีตาโขน ปีหน้ากำหนดมื้อเรียบร้อยแล้วเด้ วันที่ 20 21 22 มิถุนายน 2569 นะ ใครจะไปละเล่นผีตาโขนม่วนซื่นเป็นตาหน่าย เป็นประเพณีดังระดับโลกพี่น้องเอ๋ย แห่ผีตาโขนในวันที่ 21 21 ผู้ใดสิไปร่วมแห่ผีตาโขน แต่ช่วงนี้ไปดูหนังก่อน เรื่องตาโขนพี่น้องเอ๋ย ก็มีอีแม่นกน้อยอุไรพรแสดง พระเอกมอดนี่ พระเอกมอดอันภานุวัฒน์นี่เป็นคนจังหวัดเลยเด้พี่น้อง หล่อ หล่อ พี่น้องไทเลยบ้านข้อยหล่อเป็นตาหน่ายพี่น้องเอ๋ย พระเอกไทเลย พระเอกมอดนะพี่น้อง แล้วก็แสดงดีเก่งเด้อ ลงโรงเมื่อวันที่ 20 พฤศจิกายน มันเป็นเรื่องอาถรรพ์ลึกลับพี่น้อง เนื่องจากว่าคนน่ะไปปลูกเฮือนปลูกซานใส่หอผีเก่า หอผีคือศาลเจ้า ศาลเจ้าปู่นะ บางบ้านก็เอิ้นว่าหอเนาะ บางบ้านก็ว่าศาล บางบ้านก็ว่าเจ้าปู่ซี้นะ เป็นหอ เป็นบริเวณหอน่ะ เขาเจ้าไปสร้างเฮือนสร้างซานใส่นั่นปะเนี่ย แล้วครอบครัวนี่ก็มีการผูกคอตุย ตอนผูกคอตุยนี่ก็ใส่หน้ากากผีตาโขน บัดนี้มารุ่นอีแม่นกน้อย อีแม่นกน้อยก็ผูกคอตุยใส่หน้ากากผีตาโขน มันเป็นเรื่องลึกลับ เนื่องจากว่าไปสร้างเฮือนสร้างซานใส่หอผี ว่าซั่นเขาเจ้าว่านั่นน่ะ ว้าย ก็เจ้ามีเจ้าถิ่นเจ้าฐานแล้วเนาะ เจ้าถิ่นผู้อยู่นั่น เจ้าฐานผู้อยู่นี่ มเหสักหลักบ้านภูมิสถานเจ้าที่ไปสร้างทับที่เพิ่นเนาะเฮ้ย ตั้งแต่เจ้าข่อยไปสร้างใส่พื้นที่ปกติ ก็ยังว่าย้านทับแม่ธรณี ก็ยังได้เชิญแม่ธรณีออกก่อนน่ะเด้ เจ้าพิธีเพิ่นก็สิมาเชิญเจ้าท่านแม่ธรณีออกให้ ตัดตัวแต่งขันห้า มาสมมาลาโทษ สาธุเด้อ ธรณีเจ้าผู้ผมยาวลากสดจนนองสถิตแห่งห้องในพื้นมนุษย์สา มื้อนี้ฝูงผู้ข้ามาขอกล่าวอัญเชิญ บ่ได้ล่วงเกิน เพราะเหตุสิเฮ็ดนำข้องเขา จั่งได้ออกขันห้ามาสมมา แม่ผู้ค้ำบุญหนุนส่งหวังดำรงอยู่นี่ มาขอส่วนเพิ่งเย็น ความจำเป็นจะมาขอยับขอย้าย บ่แม่นความแม่นกาย มาวอนไหว้บอกกล่าว ขอธรณีแก่นเหง้าวอนเว้าให้ฮับขันแหน่ถอน แล้วก็ปลงขันห้าลงซะตั๊ว หยิบขี้ดินใส่ แล้วก็เพิ่นไปไว้ข้างฮั้วข้างฮาว หม่องที่เฮาสิบ่สร้างทับซั้นตั๊ว ตั้งแต่แม่ธรณีก็ยังเชิญ อันนี้ไปสร้างใส่หอผี พี่น้องเอ๋ย ว้าย เรื่องราวอาถรรพ์เป็นตาย้าน อีแม่นกน้อยนำแสดง ตอนนี้เดินสายไปประชาสัมพันธ์จังหวัดนั้นจังหวัดนี้ อุ้ย เป็นดาราจังเด้อ อีแม่นกน้อย ช่วงนี้เป็นดาราจังเด้อ งานลาวหลายคือหยังนี่เด้อ ต้องเตก็แสดง อันผู้กำกับ อันเกียรติพันล้านนั่นแหม ลาวบ่ได้กำกับเรื่องนี้ แต่ลาวเป็นนักแสดง แสดงดีๆ เด้อ ต้องเตก็ได้ ที่สำคัญอย่าลืมพระเอกไทเลยบ้านข่อย พระเอกไทเลยบ้านข่อย หล่อ หล่อพี่น้อง หล่อจากธรรมชาติ บ่ได้ไปปาดไปแปลงอีหยัง ไทเลย รูปทางดังคม ข้าวอ่อนหล่อน ข้าวปั่นไข่ป๊อก ข้าวปั่นดอกไฟ ข้าวปั่นลูกเกก เข้าไปเบิ่งเด้อ มอดหลง ภานุวัฒน์ โสประดิษฐ์ ว่าซั่นว่านั่นน่ะ ชื่อว่ามอดหลง ติว่าแม่นชื่อมอดซื่อๆ มอดหลง ติว่าลาวก็แปลงอีปอ นั่นละ ไปเบิ่งเด้อ หนังเรื่องตาโขน แล้วก็ช่วยประชาสัมพันธ์ด้วยนะ ใครจะมาเที่ยวบุญผีตาโขนปีหน้า 21 มิถุนา ลาไว้เลย พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ